지금 이 새벽 3시에 밥먹어도 되는건지 모르겠네요 언제 잘려나 우리 이쁜이 자기 얼굴에 수염 난지 어떻게 알았어? 제 얼굴에 수염 난거 어떻게 알았어요? 보지도 않고 어떻게 알았어 우리 이쁜이 엄마 고마워요 해야지 응 고마워요 어구 저런 발음 다 뭉개지고 수린이가 멸치를 너무 잘먹어서 엄마 기뻐 수린아 수린아 아이 엄마 사랑해요 뽀뽀해주자 엄마 사랑해요 귀여워 아이 귀여워 먹다 엎드리면 어떡해 앉으세요 우리 수염 다 컸네 아빠도 고마워요 해야지 아빠도 고마워요 해야지 안주무시고 우유도 떠다 드려주시고 그치? 응 엄마 옆에서 이렇게 있어주는 엄마도 너무 고맙지 응 수린이 꼭꼭 씹어먹어요 제가 흐흐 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 아멘